ก็เมื่ออย่างอั้นมันก็จะเหม็นโอเหม็นสาบ บ่น่าดู บ่น่ายินดี นี่ เล็บนี่ก็เหมือนกั๋น ลองป่อยไปลอ บ่ตัดลอ ยาวออก ยาวออกเนี่ย ก็สกปรก มันก็บ่ใจ้ของดิบของดีอะหยังนี่ เขี้ยวอยู่ในปาก ถ้าหมั่นขัดหมั่นถู เจ๊าหลังรับประทานอาหาร เย็นก่อนนอนก็ดีนะ ขนาดว่าเฮาขัดเฮาถูตึงวันตึงวัน มันก็ยังมีกลิ่นเหม็นออกมา บางทีเฮา ตั๋วเฮานี่บ่ฮู้ เฮาจะฮู้ก็ต่อเมื่อเฮาไปอู้กับคนอื่น เปิ้นเอามือตึดหูดัง โอ้ แสดงว่าเฮามีกลิ่นปาก ขนาดว่าเฮาแปรงฟันทุกวันนะ ยาสีฟันก็ใจ๊อย่างดี เปิ้นมีหน้ากากปิดโควิดนี่ก็ดีไปอย่างเนาะ ศรัทธาญาติโยม หื้อดมผ่อของตั๋วของใผของมันหั้น จะได้ฮู้ว่า เออ มันเป๋นอย่างอี้ลู นะ ของจริงลูเนี่ย มันเป๋นอย่างอี้ลูเนี่ย มันบ่ได้น่ายินดี บ่ได้น่าเต็มใจ๋อะหยังเลย บ่มีอะหยังตี้จะสวยงาม ทีนี้ถ้าเฮาแป๋งจิตของเฮา หื้อพิจารณาแก้ไข อันหนังนี่ก็เหมือนกั๋น ถ้ามันเป๋นบาดแผลบ่กี่เซนนะ แผลถลอกน้อยมันก็บ่น่าดูแหละเนาะ เอาอย่างหนังเฮาลอกเอาผ่อเนี่ย แดงปะลึง เลิกเข้าไปกว่านั้นก็เดียวละ เป๋นสีขาว เป๋นเอ็น เป๋นหยังไปละ หนังนี่มันเคลือบไว้บ่ได้ มันปกปิด เฮาลองนึกสภาพตั๋วเองว่า ตังในหนังนี่มันแดงปะลึง มีเส้นเอ็น มีเลือด เลิกไปกว่านั้นก็มีก้ากระดูกนะ ในต๊องของเฮานี่ มีก้าตับ มีก้าปอด มีก้าลำไส้ใหญ่ ลำไส้น้อย มีก้าม้าม มีก้าตับอยู่ในนี่ ท่านผู้ฟังญาติโยมท่านตังหลาย อันนี้คือของจริงเนี่ยนะ ร่างกายเป๋นรังของเชื้อโรค อันนี้แน่นอนนะ ท่านผู้ฟัง เฮาลองไปกิ๋น นั่งกิ๋นข้าวกับคนมีแผลใหญ่ๆ เวอะวะ แผลผุพอง แผลตี้เป๋นเลือดเป๋นหนอง แผลตี้เป๋นตุ่มเป๋นฝี น้ำไหลย้อย เฮาลองไปนั่งดู มีน้ำเหลืองไหลเยิ้มออกมา เลือดไหลย้อยออกมา ก็บ่น่าดู บ่น่ารับประทานนะ เพราะหันว่าเป๋นของสกปรกน่าเกลียด เป๋นอย่างนี้ แต่สิ่งหมู่นี้ก็ห่อหุ้มตั๋วเฮานั่นแหละนะ แล้วอย่างเฮาเถิงไปหลงใหลกั๋น เฮาลองถลกออกมา มันก็เหมือนกั๋นหมด สภาพความเป๋นป้อจายแม่ญิงมีแล้ว เพียงแต่ว่าใจ๊หนังนี่หุ้มบ่ได้ ตั้งแต่หัวจรดเท้า ลองถลกออกมาหมดเลย ความเป๋นป้อจายแม่ญิงมีแล้ว อันนี้เฮาจะต้องแก้ไข แก้ไขในจิตของตั๋วเอง ว่ายังมีความสวยงามอยู่หรือ ตี้เฮาว่างามอย่างนั้นอย่างนี้ เมื่อเฮาลองถลกหนังออกไป ตึงหมดตึงตั๋ว เฮาก็ลองผ่อเอาหนัง อย่างหนังหมูหนังป๋าเนี่ยกะ สัตว์หมู่นี้ยังเอาไปขายได้เนาะ หนังหมูเอาไปแป๋งแคบหมู หนังป๋านี่เอาไปทอดกิ๋นวะ เอาไปขาย หนังคนนี่เอาไปขายตี้ไหนได้ บ่ท่องตึงหมดอะ เพียงแค่มีอุบัติเหตุตกอยู่หั้นชิ้นเดียวนะ อยู่หั้นติ่นนึ่งนะ โอ้ กั๋ว จะ นะ เอานิ้วนี่ เอานิ้วไปตกหั้นเนาะ ตี้ไหนมาบ่ฮู้ นิ้วไหนมาบ่ฮู้ หรือบ่อั้นจะมีอุบัติเหตุตี้อื่น ขอโต้ษนะ หมากาบมา เอานิ้วไปตกอยู่หั้นนี่ ตกอยู่หน้าบ้านเฮาเนี่ย โอ้ อกสั่นขวัญหาย แล้วพอตี๋นไก่อะ เต้าใดก็บ่พอ เอาไปยำกิ๋น เอาไปใส่ขนมเส้นว่ะ ขอโต้ษนะ ตี๋นงัวตี๋นควายก็เอาไปแก๋ง เอาไปกิ๋น ตี๋นนะ ใส่แก๋งบอน เนาะ อุบัติเหตุกับคนนี่ บึ้ม สมองไหลเหียเบ้อ โอ้ ปิดหน้าปิดต๋า โอ้ เจ้าหน้าตี้เอาอุปกรณ์มากอบกอบกอบใส่ถุง ใส่ถุง โต๊ะ บ่ใค่หัน เอาพระไปถอนไปสวด แต่สมองสัตว์นี่เอามาแอบ นี่ เอามากิ๋น นี่ เนาะ ญาติโยมท่านผู้ฟัง ลองอุบัติเหตุบึ๊บ สมองเหียฟื้น แก่นต๋าถลนออกมาเลย หูทีต๋าป๋าทูนี่เอาเข้าจ้ำ จ้ำ จ้ำเนาะ เออ กิ๋นตัดแก่นต๋าหั้นก่อน อี้วะ ศรัทธาญาติโยมตังหลาย เออ เฮาควรจะเข้าใจ๋สัจธรรมเหล่านี้ ของคนเฮานี่ขายตึงบ่ได้ จะเอาไปขายตี้ไหน เผาอย่างเดียว บ่เผาก็ฝัง จะเอาไปผสม เอาไปใส่อย่างอื่น เอาง่ายๆ ลองอย่างตี้ว่าตะกี้ หมากาบจิ๊นเนื้อมนุษย์ โดนสืบสวนเน่อ โอ้โธ่ เป๋นถ้อยเป๋นความนะ แต่ถ้าว่าหมาไปกาบไก่มา มันก็บ่เป๋นหยัง บ่เป๋นอัปมงคลอะหยัง แต่ว่าถ้าเป๋นชิ้นเนื้อมนุษย์เนี่ย เอาละ ตกขึดละ บ่ม่วนละ นะ แต่ว่ามันห่อหุ้มก๋ายเฮานี่นะ ศรัทธาญาติโยมต้านตังหลาย อู้ไปก็ม่วนไปเนาะ กะเดี๋ยวก้อยมาต่อกั๋นในช่วงตี้สอง หมดไปแล้ววะ โอ้ หมดชั่วโมงไปแล้ว บ่าเดี่ยวนี้ตี 3 กับ 54 นาทีแล้วนะ เอา หลับไปแล้วกั๋นนี่เนาะ หลับไปแล้วก็บ่เป๋นหยังเน่อ ญาติโยมเนาะ กะเดี๋ยวอาตมาภาพขออนุญาตได้พัก เติมน้ำอุ่นสักหน่อย แล้วก้อยปิ๊กมาปะกั๋น ฟังหลายหนีไปไหนเต๊อะเน่อ กำเดียวก็ก้อยมาปะกั๋นนะ ญาติโยม วันนี้อยู่ตวยกั๋นยาวเวลาปะเลอะ บ่ถ้ากั๋ว จะไปโทรกั๋นก็โทรปู๊น ใก้ตี 5 ก้อยโทรเนาะ เดี๋ยวนี้ฟังไปเรื่อยๆ ปู๊น ใก้ตี 5 ก้อยโทรมา เอาละเนาะ บางท่านก็จะเริ่มตี้จะลุกละอี้นะ 4 โมงแล้ว แต่ถ้าบ่ลุกเตื้อก็นอนฟังหั้นแถมหลับไปนะ เออ ก็เดี๋ยวแหมชั่วโมงตี 5 กั๋นนี่ก็เกียมตั๋วลุกขึ้นมาแถมเนี่ย เอาละ ขออนุญาตได้พักสักกำ